예, 안녕하십니까. 안녕하십니까. 오늘도 잊지 않고 저희 올마이 TV를 시청해 주시고 무심스님 채널을 애청해 주시는 애청자 여러분 정말 감사하고 각 가정마다 수만세 이루시고 성불 하시기를 빌면서 이 방송 진행하겠습니다. 예, 감사합니다, 선생님. 오늘 알아볼 사람은요. 예. 연예인입니다. 연예인 누굽니까? 네, 그 미스터 트롯 나오셨다가 예. 얼마 전에 그러니까 군대 가셨다가 이제 얼마 전에 그 공익 소집 해제됐던 누구지? 김호중. 네. 트로트 가수 원래 이 사람은 성악이잖아요. 네. 근데 저는 이분의 이 컨텐츠를 준비를 하면서 약간 이제 그 스님이랑 비슷하다고 느꼈던 게 이분이 이제 이분 이야기를 바탕으로 만든 영화가 있어. 예. 알아. 사실 나도 그 영화 봤고. 예, 굉장히 사고뭉치였잖아요. 막 사운드 많이 하러 다니고 그랬던 사람이 이제 노래에 빠져서 이렇게 말 그대로 그 인생 역전이 되는 그런 스토리가 됐는데. 그건 사실이에요. 예. 이 친구도 아마 나를 모를 거예요. 네. 이 친구 학창 시절 내가 아니까. 그때 내가 알잖아. 그 시대에 알아요, 내가 이 애를. 네. 알거든. 그때는 이제 이 애가 이럴 줄 몰랐는데 뒤에 영화를 보고 이 애가 얘구나 그걸 알았지. 그때 한번 죽을 뻔하면 했지 나한테. 내한테 내 애기들한테. 우연찮은 그런 일이 있었어요. 네. 근데 이 친구가 사주가 굉장해요. 이 친구가 신민년 정유월 을사일 신미 진시거든 얘가. 네. 시가. 근데 올해 32살이고요. 양띠고 8월 25일 진시야. 근데 얘가 초장에는 굉장히 힘이 들었거든. 근데 앞으로도 좀 더 힘들어해야 돼. 힘든 일은 앞으로도 40까지는 힘들어. 열심히 해도 물론 먹고 사는 데 지장 없고 돈 벌이는데 네. 이 친구는 무조건 40이 넘어부터 이 친구는 그때부터 치고 올라가. 지금 그때 같이 나왔던 동료들 중에 치고 나간 친구들 많아요. 네. 1, 2등 얘가 7등까지 했을 때 정동원이는 솔직히 우리 동네 내하고 저 할아버지가 친구라 보면 돼. 네. 정동원이 저 할아버지 잘 알아 내하고 돌아가셨지만 그 동네에서 내 지금 스님 된 걸 아는 사람들 많아. 그가 하동군 금남 진교면이거든. 네. 진교면에 있었는데 저 할아버지 노래 잘했어 옛날에. 노래 잘하고 잘했고 노는 거 좋아했고 그 아들은 저거 정동원이 아버지는 나이 이제 40몇 살뿐이 안 됐을텐데 그 애는 우리 잘 모르고 애기들이니까. 근데 제가 이제 왜 이 친구를 이러냐면은 이 친구가 지가 철모를 때 저질렀던 그 일들이 지금 이 친구의 앞길을 많이 막아서고 있어. 그런데 그게 이제 계속 그리 막을 수는 없지. 그게 한계가 있어. 네. 이 친구는 지금 올 연말쯤 되면 좋은 인연이 와. 부부 인연 이런 게 아니고 지금 이 친구 콘서트도 오고 이러거든. 나오대 방송에 보니까 나오는데 크게 그리 많은 호응은 못 받아 지금 현재. 그런데 김호중이가 만능 엔터테인먼트라 해야 될까? 이 애는 뭐든지 그러니까 뭐든지 소화할 수 있는 애기다. 노래 춤은 이 애는 아니지 그죠? 저번 게. 근데 이 애는 아주 연기도 하게 될 거야. 영화도 하게 될 거고. 나한테 보라고. 피디님 내 이러는 거 잘 알잖아. 네. 이 애 사주를 내 보고 딱 지금 앉아서 딱 빼랑 앉아 있으니까 이 애 지금 10대, 20대, 30대, 40대, 50대, 60대, 70대, 80대까지 다 보고 있거든 지금. 네. 보고 있는데 얘는 40 넘고 나면은 아주 중년 연기로도 기가 막히게 노래도 그때 되면 기가 막혀. 가곡이면 가곡, 네. 소프라노로, 창이면 창. 지금 창을 안 하잖아 얘가. 네. 그 다음에 우리가 지금 트로트면 트로트. 네. 그런데
이 친구는 그때가 뭐 가수와 연기와 네. 여러 가지로 서너 가지를 아마 지금은 그렇게 많이 모르고 있는데 얘는 지금 올해 32살이니까 앞으로 한 5년 정도만 지내면은 여기에 나왔던 1등들, 2등들 있잖아. 지금 잘 나간 친구들. 네, 임영. 예, 여 애들 다 치고 올라가 버려. 얘가. 와, 그러면은 결국에는 한 40 넘어가서부터는 이분이 말 그대로 그 그래서 이 친구가 올 연말에 이 친구 손을 잡아주는 사람이 하나 와. 오는데 내년에도 이 친구가 쓱 좋지는 않거든. 내가 내년 후는 이야기 해줄 수 없지만 해도. 네. 그런데 이 오는 이 인연을 잘 잡아야 돼. 잘 잡으면은 네. 이 친구는 다시 한번 유학길을 떠나지 않을까 싶어. 어느 정도 했다가 지금 당장은 아니고 네. 한 활동하다가 한 1년 정도 또 유학을 떠날 거야. 일단 말씀해 주시는 게 이 올해 하반기쯤에 올해 말쯤에 이제 그 2년이 하나 들어온다고 하셨어요. 그리고 그 2년으로 인해서 뭔가 본인이 더 한 단계 성장할 수 있는 어마어마하게 성장했지. 네. 어마어마하게 성장. 그러면은 그 인연 때문에 유학을 가게 될 거야. 귀인이 들어온다는. 그렇지, 귀인이 들어오죠. 되겠네요. 그래 얘가 지금 현재 받고 있는 고통. 네. 지가 그 트로트 가수 그거 선발대에 나와서 이름을 날면서로부터 팬덤들도 받았지만 해도 이제 어릴 때 철모르고 했던 그게 이제 튀어나와가지고 그렇죠. 굉장히 안 좋았거든. 매스컴에서 네. 안 좋다가 이제 결국은 지가 그 뭐 조선 TV가 뭐 거기에 나와가지고 그 토르톤 애들 나오다가 EMA 처음에 나오다가 안 나와버리고 군대를 가버렸잖아. 그렇죠. 결론적으로 지가 왜냐면은 방송에서도 이제 못 써주니까 군대를 갔는데 군대 이제 제대로 했고 제대로 하고 다시 이제 보니까 콘서트를 열고 있는데 좀 힘들어. 열심히 했는데 좀 힘든데 네. 지금 내가 이번에도 노래하는 그 콘서트 하는 걸 보니까 내가 봤거든. 유심히 찾아봤어. 내가 왜냐면 7명 된 중에서 제일 내가 마음 아파했던 애니까. 김우준을요? 제일 마음 아파했던 애거든. 뭐 진짜로 마음 아파했던 애거든. 얘가 할머니 손에서 컸어. 네, 맞아요. 할머니 손에서 크면서 지가 그 당시에 왜냐면 그리 강할 수밖에 없었던 건 할머니 때문에 강했어. 할머니를 지키기 위해서. 할머니를 지키기 위해서 강해졌던 거야. 얘가. 그거 말 못해. 그래서 나쁜 애는 절대 아니고 마음도 착한 애고 친구고 이 친구가. 그런데 지금 기인이 이제 왔어. 기인은 이분으로 인해 가지고 올해 연말쯤 만나면 내년에 활동하고 24년도 정도 후반기에 네. 유학길을 잠시 오르지 않을까. 예, 그때까지 지가 유학 가려면 뭐 이제 좀 여유도 있어야 되니까 유학길을 가고 갔다 와가지고 가면서 지 이제 또 배필도 만나게 돼 있어요. 배필도 만나고 배필도 만나고 그러면서 이제 성장을 하면서 우리나라의 이제 대표적인 3사 MBC, KBS, SBS 그 다음에 이제 또 우리 또 이제 그냥 우리 지상파 말고 네, 뭐 종편들이 이제 막 알고 땡기게 되겠지 이제 서로 이제 땡긴다. 그러면 뭐 안 나오는 방송이 없을 정도로 나올 거야 얘가. 그리고 막 하다못해 막 마시는 것부터 입는 것까지 광고도 줄줄이 쓸 것이고 돈 박석에 오르는데 이 친구는 돈 벌면은 절대적으로 넘을 길을 위해서 안 쓸 거야 앞으로. 물론 지가 사는 집도 사고 결혼도 하고 가정을 꾸리겠지만 얘는 좋은 일에 굉장히 많이 써. 어느 누구 못지않게 욕심 안 내고 그런 아주 좋은 말. 이 복인애들 엄청 강한 애라 신민년 정유월 닭들의 을사 뱀이 진심의 용이잖아. 용 2마리에 닭에다가 양에다가 그래 아름다운 마음에다가 벼슬을 가지고 요거 왕관을 써야 될 애기인데 을사일 진심의 뱀이 2마리야. 엄청난 사주야 이 사주가. 얘가 만약에 나라에 녹을 먹으려고 마음먹었으면은 만약에 사법 쪽이 내가 법무로 가면 얘는 검판사 쪽이고 행정고시나 뭐 예무고시 치면
어디를 가도 4급 이상을 시험자 학교가 가를 싸주러 가야 되는 애기라. 근데 얘는 어쨌든 간에 어릴 때 잘못으로 인해 가지고 지가 좀 잘못 갈 길로 인해 가지고 얘가 지금 그때 지 이제 선생님 잘 만나 가지고 그것도 지가 천인을 만난 거거든. 천인을 만나가 노래를 알게 되고 지 모든 것을 노래에 이제 쏟으면서 지 마음에 젖던 엉어리 그것을 노래로 풀어내면서 시작한 거지. 그래 가지고 근데 이 친구는 김호중이는 나는 지금 현재 그 남자들 트로트 그 선발대 나온 친구 중에 내가 마음에 제일 애렸고 내 마음이 왜냐하면 어릴 때 내가 봤으니까 이 친구를 지가 그런 행동 할 때 봤고 그리고 이제 그 다음에는 우리 이제 정동원이 어린 애가 참 지금은 엄청나게 성장하게 고급화 됐더라고. 지금 돈도 많이 벌었고. 그래 지금 우리 그 가는 길에 정동원 길에 우리 집 가는 길로 내가 본가로 가는 길로 뭐 정동원 집 가는 길에 해가 우리 절로 가는 길 그러면 그 지어져 있어. 그 지었던 그 원래 그 집가 있던 분이 내 아는 선배인데 이름은 내 말씀 못 드리고 좀 유명한 분이라 그분도 진교에서 그분이 가 있다 그분한테 그 집을 사가지고 이제 정동원 집인데 원래는 저거 산 집이 그 민사로 뒤쪽에 가면 그 이상한 집에 살았어. 내가 잘 알아. 그래서 나는 김호중이는 지금은 힘들어도 천인이 내려서 가는 길을 인도하고 다시 한번 유학길을 갔다 와서는 우리 한국에 존재하는 지상파부터 시작해서 종편 어느 방송국에서부터 그때부터 뜨기 시작하면 이 친구는 승승장구가 60살까지는 아마 밀어붙인 대로 갈 거야. 그리고 돈 벌이면 이 친구는 자기 오른손이 한 일을 왼손이 모르게 할 거야. 누구처럼 뭐 연예인들 뭐 어디 이러겠다 이런 것도 안 하고 이 친구는 지도 새도 모르게 버린 거 가지고 이래. 지금도 하고 있어. 내가 알고 있지. 지금도 하고 있다는 거 이 친구가. 이 친구가 지금 소년 가장 돕는 계좌가 내가 12개를 알고 있어요. 지금 12개. 처음 들어보죠. 아마 이 저 방송국에서 모를 건데 요거는 이래가 매스컴 태워주기 좋아. 이 친구가 지금도 지가 지금 그 7명 중에서 제일 힘들거든 이 친구가. 힘든데 이 친구가 지금도 후원 계좌가 12개라 넘을 매월 나가는 계좌가 얼마씩 도는 금액은 몰라 얼마 나가는지는 12개를 알고 있어. 그러면은 대단하잖아. 그럼 소리 쏘면 누구도 모르는 거니까 자동으로 딱 지통에서 착착착 빠져나게 되지. 금액은 얼마인지 몰라. 지가 지금 도우고 있는 친구들이 있다. 와 진짜 단돈 몇천 원도 이렇게 그러니까 전화해서 그런 식으로 기부 몇 천이 아니고 요번에 보통 보면 나도 뭐 그런 부자를 좀 가 있다가 내 행편이 이러면서 지금은 이제 내가 뭐 쌀 같은 거 많이 올라져 있잖아. 보다시피 이런 거 내 주위에 이제 소년 가장들 오고 또 부모가 있는데도 할머니 할아버지가 키우는 애들이 있어. 가위로 그 같은 거 이웃집 나눠서 다 갈라먹고 쌀 같은 거 주고 그러거든. 내가 뭐 둘이서 하는데 뭐 쌀이 얼마나 묻겠어요. 이 기도살 올려놓은 거 이제 본인들 다 안 가져가니까 이러는데 우리 김호중이 군은 정말 나는 이거는 김호중이를 사랑하고 아껴주고 팬들한테 이 말씀 드리고 싶어요. 김호중이는 앞으로 끝으로 보는 걸로 그냥 다가 아니다. 얘는 지가 스스로 지 잘못을 일찍부터 깨달았고 지 시만을 지가 보고 있고 시만의 눈을 뜬 얘기다. 그렇기 때문에 지금은 힘들어도 이제 올 연말 지내면서부터 얘한테는 천인이 내려서 지가 가는 길에 만복이 깃들 것이고 앞으로도 지금 하는 좋은 일 앞으로도 더욱더 오른팔이 한 거 왼팔이 모르게 내가 하는 말은 그 말이야. 나도 그렇게 하고 있으니까 나 지금 공식적으로 어디 웬만해라 하면 어디 가면 뭐 돈 내라고 사인하고 뭐 안 해. 난 절대적으로 안 해. 나는 다음은 천이고 만이고 내가 오른팔이 왼팔이 모르게 해버리지 소문내고 이 안 해. 그래서 우리 김호중 군 이분 가수짐에도 어제 가수 생활 목 관리 잘하시고 이 스님들도 연불로 목 관리 잘하고 나도 은간 연불을 많이 하니까 나는 이런 천조대 같은 거 하면 하루 평균 5시간 딱 연불하는 시간만 5시간 정도 하니까 내가 그러면 지금 그 20년 했으니까 이 목이 견디겠어. 목 상태가 좋으실 수가 없어요. 그런 게 막 계속 목에 좋다는 건 다 먹고 있지. 그래서 어쨌든 간에 목 관리 잘하고 그래가지고 건강했으면 좋겠고 좀 또 짝만 내가 배필라가 좋은 아들 놓고 이제는 이롭지 않는 행복한 사회 행복한 세상 행복한 가정 꾸리기를 팬분들과 모든 분들께
감사드립니다. 남아미타워.